దర్శనం కార్యక్రమానికి స్వాగతం. ఈనాటి కార్యక్రమంలో దండేపల్లి మండలం ముత్యంపేట గ్రామంలో ఉన్న శ్రీ పోతులూరి వీరబ్రహ్మేంద్ర స్వామి ఆలయాన్ని దర్శిద్దాం. శ్రీ పోతులూరి వీరబ్రహ్మేంద్ర స్వామి ఈ పేరు వినగానే గంభీరమైన వ్యక్తిత్వంతో విజ్ఞానాన్ని అలాగే భవిష్యత్తు గురించి బోధిస్తున్న పోతులూరి వీరబ్రహ్మేంద్ర స్వామి రూపం కనుల ముందు కదలాడుతూ ఉంటుంది. కలియుగం ఎలా ఉంటుందో చూచాయిగా అనేక గ్రంథాలు తెలిపాయి. భాగవతంలో కూడా ఈ కలియుగ ప్రస్తావన ఉన్నది. అయితే ఆ గ్రంథాలన్నీ కలికాలం ఎలా ఉండబోతుంది అనేది మాత్రమే తెలిపాయి. కానీ శ్రీ పోతులూరి వీరబ్రహ్మేంద్ర స్వామి మాత్రం ఎలాంటి ఉత్పాతాలు జరుగుతాయో సరళంగా సంవత్సరాలతో సహా తన కాలజ్ఞానంలో తెలిపారు. పోతులూరి వీరబ్రహ్మేంద్ర స్వామి వారు 1608న జన్మించి 1693న జీవ సమాధి అయ్యారు. 17వ శతాబ్దానికి చెందిన బ్రహ్మంగారిని సాక్షాత్తు దైవస్వరూపంగా ఉపాసిస్తారు. తాను రాసిన కాలజ్ఞానం అనే దివ్య గ్రంథంలో ఈ కలికాలంలో భవిష్యత్తు గురించి తెలిపిన అనేక విషయాలు స్వామివారు వ్రాసిన విధంగానే జరగడం మనం గమనిస్తూనే ఉన్నాం. బ్రహ్మంగారు విశ్వబ్రాహ్మణ కుటుంబానికి చెందిన పుణ్య దంపతులు అయిన పరిపూర్ణయాచార్యులు ప్రకృతాంబలకు జన్మించి కర్ణాటకలోని స్కందగిరి పర్వత సానువుల్లో ఉన్న పాపాగ్ని మఠం నిర్వహించే వీరభోజయాచార్య వీర పాపమాంబల వద్ద పెరిగి ప్రస్తుతం వైఎస్ఆర్ జిల్లాలో ఉన్న కంది మల్లాయపల్లెలో జీవనాన్ని సాగించి అక్కడే జీవసమాధిలోకి ప్రవేశించారు. బాల్యంలోనే తనను పెంచిన తల్లి పాపమాంబకు మానవ జీవ క్రమాన్ని తెలిపే జ్ఞానబోధ చేశాడు. ఆమె అనుమతి పొంది లోక కళ్యాణానికి దేశాటనకు బయలుదేరాడు. దేశాటన చేస్తూ అప్పటి కర్నూలు జిల్లా ప్రస్తుత వైఎస్ఆర్ జిల్లాలోని బనగానపల్లెలో గరిమెరెడ్డి అచ్చమ్మ గారింట గోపాలకుడిగా ఉంటూ దగ్గరలోని రవ్వలకుండలో కాలజ్ఞానాన్ని వ్రాశాడు. ఈ క్రమంలో అనేక లీలలు చూపాడు. దీనికి ప్రతీకగా ఆ రవ్వలకుండలో ఇప్పటికీ బ్రహ్మంగారి దేవాలయం ఉంది. అక్కడ నుండి కందిమల్లాయపల్లె చేరి వడ్రంగి వృత్తి ఆచరిస్తూ ఆధ్యాత్మిక బోధనలు చేస్తూ కొంతకాలం గడిపాడు. బ్రహ్మంగారికి ఇక్కడే అనేక మంది శిష్యులు అనుచరులు ఏర్పడ్డారు. శివకోటయాచార్యులు కూతురును వివాహం చేసుకుని భార్యా సమేతంగా తీర్థయాత్రలు చేస్తూ ప్రజలకు బోధనలు చేశారు. కుల మతాల పట్టింపు లేకుండా మసులుకోవాలని సూచిస్తూ తన కోసం వచ్చిన మహమ్మదీయుడైన సిద్ధయ్యను తన శిష్యునిగా అంగీకరించి అనేక ఉన్నత బోధనలు చేశాడు. ఎంతో మందికి పరివర్తన కలిగించేలా బోధన చేసిన శ్రీ బ్రహ్మంగారిని అనేక మంది భక్తులు కొలుస్తూ ఉంటారు. బ్రహ్మంగారు తన కాలజ్ఞానంలో చింత చెట్టు పడి లేస్తుంది అనే విషయాన్ని అనేక సందర్భాలలో పేర్కొన్నారు. ఈ సంఘటనలు కూడాను చాలా చోట్ల జరిగినట్లు చెబుతూ ఉంటారు. దండేపల్లి మండలం ముత్యంపేట గ్రామంలో కూడా సుమారు 30 సంవత్సరాల క్రితం ఒక చింత చెట్టు గాలికి కూకటి వేళ్లతో సహా కూలిపోవడం గ్రామస్తులందరూ చూశారు. ఆ చెట్టు తెల్లవారేసరికల్లా యథావిధిగా ఉండటం చూసిన గ్రామస్తులందరూ విస్తుపోయారు. ఆ ప్రాంతంలో శ్రీ పోతులూరి వీరబ్రహ్మేంద్ర స్వామికి ఒక కోవెలను నిర్మించారు. చూడటానికి చిన్నదే అయినా ఎంతో గొప్పగా ఉండే ఈ బ్రహ్మంగారి ఆలయం దండేపల్లి మండలంలోని ముత్యంపేట గ్రామం నడిబొడ్డున ఉన్నది. ఈ గ్రామంలోని ప్రజలు ప్రతి పండుగకు ఈ ఆలయంలో పూజలు నిర్వహిస్తారు. ముత్యంపేట గ్రామస్తుడైన మోటపల్కుల మల్లయ్య అనే వ్యక్తి తన సొంత డబ్బులు కొన్ని అలాగే గ్రామస్తుల నుండి చందాల రూపంలో సేకరించిన డబ్బు కొంత కలిపి ఈ ఆలయాన్ని నిర్మించారని చెబుతారు. అది పనిలేసిన గుడి కట్టించాడు మా మోటపల్లి మల్లయ్య. కొన్ని ఇంటి పైసలు కొన్ని సందేశి కట్టించాడు. 30 ఏళ్ళు అవుతుంది కావచ్చు. గ్రామం నడిబొడ్డున ఎంతో ప్రకాశవంతమైన సుందర రూపంతో దర్శనమిస్తారు వీరబ్రహ్మేంద్ర స్వామివారు. స్వామివారి ముందు సిద్ధయ్య కూడా నమస్కార ముద్రలో స్వామిని సేవిస్తూ కనిపిస్తారు. బ్రహ్మంగారికి కుడివైపున విఘ్నాలను తొలగించే వినాయకుడు కూడా ఎంతో సుందరంగా దర్శనమిస్తూ
భక్తులకు సర్వ శుభాలు కలిగేలా దీవిస్తూ ఉంటాడు. దేవాలయంలో భక్తులు కోరిన కోరికలన్నీ తీరుతాయి. ఈ బ్రహ్మంగారి దేవాలయాన్ని ప్రతి వారం ఇక పండుగ రోజుల్లో తప్పకుండా దర్శిస్తాము. ప్రతి పౌర్ణమి రోజు కొబ్బరికాయల పూలతో పూజిస్తాము. ఈ బ్రహ్మంగారిని దర్శించుకుంటే పుణ్యము ఎంతో లాభము ఉంటుంది. కోరుకున్న కోరికలన్నీ తీరుతాయి. అదే విధంగా మా గ్రామంలో రామాలయం టెంపుల్ కూడా ఉన్నది. మా ఊరిలో ప్రతి సంవత్సరం రాములవారి కళ్యాణం రోజు ఎంతో ఘనంగా జరుపుకుంటాము. సతీ సమేతంగా వెలుగొందే శ్రీమద్ విరాట్ పోతులూరి వీరబ్రహ్మేంద్ర స్వామి వారి సుందర రూపం భక్తులకు కనుల పండుగగా వెలుగొందుతుంది. ప్రతి భక్తుడు కూడా స్వయంగా పూజలు నిర్వహించుకునే అవకాశం ఉండడం ఈ ఆలయంలో ఉన్న మరో ప్రత్యేకత. శ్రీ పోతులూరి వీరబ్రహ్మేంద్ర స్వామి ఆలయం భక్తుల కోరికలు తీర్చే కొంగు బంగారు ఆలయంగా ప్రసిద్ధి పొందింది. మరో అద్భుతమైన ఆలయ విశేషాలతో మళ్లీ కలుద్దాం. అంతవరకు సెలవు.